그거 열어놨잖아요. 예. 그 세 개만 열려 있어요. 그렇죠. 네. 터치하고 네. 양쪽으로. 불길을 볼게요. 밖에 연기는 안 나네요. 그 거짓말인데? 지금 연기 나야 되는데. 여기는 왜냐면 네. 저게 이제 화실이 고온 상태가 돼야 연소 같은 거 보면서 지금 상황 괜찮았어요. 지금 화실이 고온 상태가 아닌데도 지금 나무 건조가 잘 돼서 그런지 저 위에 불이 굉장히 세게 붙어 있잖아요. 네. 그건 나무에 불이 붙어 있는 게 아니라 이제 그 아까 말한 그 연기가 저 위로 안 올라가고 한번 순환을 하면서 불이 붙어서 타는 거예요. 저게 이제 2차 연소고 가스화 연소거든요. 예, 나무가스가 뭐냐면은 우리가 말한 연기예요. 연기가 불이 붙어요. 그 연기가 불이 붙으려고 하면은 네. 그게 고온 상태가 돼야 고온 상태도 만들고 그런 그러니까 한번 잡아서 이제 그 불꽃을 통하게 만들어 줘야 저렇게 불이 붙는 거지. 그 고온 상태로 해더라도 안 되니까. 그러니까 고온 상태가 되더라도 그냥 놔둬버리면 연기대로 날아가 버리고 그렇지 않겠습니까? 그러니까 고온상 그 차이가 있는 거예요. 난로를 복잡하게 만들어 놓은 이유가 그걸 잡아서 한 번 더 돌려주기 위해서, 돌려서 태워주기 위해서. 지금 상황이 보시면은 일반적인 난로 상태하고는 벌써 틀리잖아요. 그죠? 나무 주위에서 불꽃만 좀 나야 되는데 그 위로 훨씬 많이 지금 불이 보이고 있잖아요. 어떠세요? 지금 상태에서? 잘 타고 있지. 그게 나도 볼게요. 지금 상황은 뭐냐면은 양쪽에 이제 에어 커튼이라고 있어요. 맨 위에 이제 불기구가 이렇게 올라와가지고 하나로 뭉쳐서 내려와요. 그래서 같은 비율로 열어주는 겁니다. 그리고 이제 지금 또 열어놓은 게 뭐냐면 가스 토치가 들어가 있던 구멍 있지 않습니까?